హలో ఫ్రెండ్స్, వెల్కమ్ టు దివ్యాస్ టేస్టీ కిచెన్. ఇవాటి టేస్టీ రెసిపీస్లో ఎంతో హెల్దీ అండ్ టేస్టీగా ఉండే టీ టైమ్ స్నాక్ రెసిపీ. ఇది తెలంగాణ స్పెషల్ సవారీలు అంటారు, అలాగే మసాలా పూరి అని కూడా అంటారు. చాలా టేస్టీగా, క్రంచీగా, క్రిస్పీగా బాగుంటాయి. సో దీనికి ముందుగా నేను ఇక్కడ 1 kg మైదా పిండిని తీసుకున్నాను. అలాగే దానిలో 1 టేబుల్ స్పూన్ నువ్వులు, అలాగే నెయ్యిని లేదా డాల్డాని 1/2 కప్పు వరకు వేడి చేసుకొని వేసుకోవాలి. అలాగే తగినంత సాల్ట్, కరివేపాకును కూడా యాడ్ చేసుకొని ఒక్కసారి బాగా మొత్తం అంతా మిక్స్ చేసుకోవాలి. చూడండి, ఈ విధంగా ఒకసారి మిక్స్ చేసుకొని ఇప్పుడు దీనిలో 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ని యాడ్ చేసుకోవాలి. యాడ్ చేసుకున్నాక ఒకసారి మొత్తం అంతా బాగా మిక్స్ చేసుకొని తర్వాత దీనిలో వామ్ వాటర్తో ఈ పిండిని తడుపుకోవాలి. డఫ్ ప్రిపేర్ చేసుకోవాలి. కొద్దిగా వాటర్ని యాడ్ చేసుకుంటూ, అలాగే 1 స్పూన్ జీలకర్రని కచ్చాపచ్చగా ఇలా దంచుకొని దీన్ని కూడా యాడ్ చేసుకోవాలి. మీరు కావాలంటే డైరెక్ట్గా కూడా యాడ్ చేసుకోవచ్చు. సో ఇలా యాడ్ చేసుకొని ఒకసారి మొత్తం అంతా బాగా మిక్స్ చేసుకొని వామ్ వాటర్తో కొద్దిగా యాడ్ చేసుకుంటూ డఫ్ని ప్రిపేర్ చేసుకోవాలి. చూడండి, ఈ విధంగా. సో పిండి ఇలా రెడీ చేసుకొని పెట్టుకోవాలి. జీలకర్రని అలా క్రష్ చేసి వేసుకుంటే దాని ఫ్లేవర్ బాగా పడుతుంది. సో ఇప్పుడు ఇలా డఫ్ని ప్రిపేర్ చేసుకున్నాక చిన్న బాల్స్లా ముందుగా ప్రిపేర్ చేసుకోవాలి. ఇలా కొద్దిగా తీసుకుంటూ డఫ్ని బాల్స్లా ప్రిపేర్ చేసుకొని ఇప్పుడు మనం పూరీలా ప్రిపేర్ చేసుకోవాలి. పూరీలు కాస్త మనం థిక్గానే ప్రిపేర్ చేస్తాము, బట్ వీటికి తిన్న లేయర్ వచ్చేంత వరకు ఇలా పూరీలను ప్రిపేర్ చేసుకోవాలి. ఇలా థిన్ లేయర్గా పూరీని ప్రిపేర్ చేయడం వల్ల ఈ మసాలా పూరీలు క్రిస్పీగా టీలోకి చాలా బాగుంటాయి. ఇలా చేసి పెడితే పిల్లలు కూడా చాలా ఇష్టంగా తింటారు స్నాక్లా. సో వీటిని మనం ఎక్కువ రోజులు కూడా ఎయిర్ టైట్ కంటైనర్లో స్టోర్ చేసి పెట్టుకోవచ్చు. ఇలా మీరు ఒకసారి ట్రై చేసి చూడండి. ఈ విధంగా థిన్గా ఉండాలి. స్కిన్ లాగా థిన్ లేయర్గా ప్రిపేర్ చేసుకోవాలి. నేను చూపించే విధంగా వీటిని ఫ్రై చేశాక వెంటనే స్టోర్ చేయకుండా గాలికి కాసేపు పెట్టి ఆ తర్వాత స్టోర్ చేసి పెట్టుకోవాలి. లేదంటే మెత్తగా అయిపోతుంటాయి. క్రిస్పీగా ఉండాలంటే కాసేపు గాలికి పెట్టాలి. ఇప్పుడు ఒక కడాయిలో నూనె వేసుకొని నూనె కాస్త హీట్ అయ్యాక దానిలో చూడండి ఈ విధంగా పూరీలను వేసుకొని ఫ్రై చేసుకోవాలి. దీనికి ఎక్కువసేపు పట్టదు ఫ్రై చేసుకోవడము. పూరీలు చాలా థిన్గా ఉన్నాయి కాబట్టి ఇలా వేయగానే నూనె వేడిగా ఉంటే ఫ్రై అయిపోతాయి. చూడండి, ఇలా కలర్ చేంజ్ అవుతాయి. వెంటనే మరోవైపు తిరిగేసి ఇలా ఫ్రై చేసుకొని తీసేయడమే. చూడండి, ఈ విధంగా ఫ్రై అయితే చాలు. లైట్గా గోల్డెన్ కలర్ వస్తే చాలు, తీసి పక్కన పెట్టుకోవాలి. అంతే అండి, ఎంతో క్రిస్పీ అండ్ టేస్టీగా ఉండే మసాలా పూరీలు రెడీ. ఈ రెసిపీ మీరు ట్రై చేశాక మీ ఫీడ్బ్యాక్ని నాకు తప్పకుండా కామెంట్ చేసి చెప్పండి. అలాగే ఈ రెసిపీ మీకు నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి. అలాగే మరిన్ని మంచి రెసిపీస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.